तो फ्रेंड्स वीडियो लो मनकी मेन इंपॉर्टेंट उंटदि मनकी आइटम की फोटो एंड पेर मीको वन बाय वन आइटम की मीको फोटो एंड दीनिकी एंटी पेर दानिकी एला यूज उंटदि दानि संबंधी ई वीडियो लो मनंत मोत्तम पूर्तिगा तेलुसुकुंदाम। हेलो फ्रेंड्स वेलकम YouTube चैनल एमके मोबाइल टेक। फ्रेंड्स ई रोज वीडियो लो मनकी मोबाइल की आईसी वर्क चीप लेवल वर्क చేసుకోవడానికి మనకి మొబైల్ రిపేరింగ్ టూల్స్ నుండి ఏమేం ఐటమ్ అవసరం ఉంటది మనకి ఏమ ఐటమ్ తీసుకోవాలి మొత్తం ఏమేం ఐటమ్ తీసుకోవాలి మనకి మొత్తం మనం చీప్ లెవెల్ వర్క్ చేసుకోవచ్చు। దానికి సంబంధించి ఈ వీడియోలో మనం మొత్తం పూర్తిగా డీటెయిల్స్ గా తెలుసుకుందాం। అంత మనకి చీప్ లెవెల్ ఐసీ వర్క్ ఎంసీ రిపేర్ చేసుకోవడానికి మనకి ఏమేం టూల్స్ అవసరం ఉంటది। సో ఫ్రెండ్స్ ఈ రోజు వీడియోలో నేను మొత్తం ఎక్కడ లిస్ట్ మొత్తం రాసి తీసుకొచ్చాను। దాని మొత్తం ఇంపార్టెంట్ దాని మొత్తం 43 ఐటమ్స్ ఓన్లీ హార్డ్వేర్ టూల్స్ हार्डवेयर रिपेयर చేసుకోవడానికి మనకి ఓన్లీ 43 ఐటమ్స్ ఉంది। ఓన్లీ చిప్ లెవెల్ వర్క్ చేసుకోవడానికి ఫ్రెండ్స్ ఓకే ఇంకా చిన్న చిన్న బేసిక్ వర్క్ ఒక వీడియో ఉంది మన ఛానల్ ఆల్్రెడీ ఉంది వీడియో అంటే మనకి బేసిక్ మొబైల్ రిపేరింగ్ చేసుకోవడానికి ఏం టూల్స్ అవసరం ఉంటది దాని గురించి మనం ప్రైస్ తో పాటు వీడియో ఉంది। ఈ రోజు మనం దానిలో వచ్చేసరికి మనకి చిప్ లెవెల్ వర్క్ చేసుకోవడానికి ఏం ఐటమ్ ఉంటది దాని గురించి ఉంది। మొత్తం దానిలో ఇక్కడ వచ్చేసరికి 43 ఐటమ్స్ ఉంది। దానిలో మెయిన్ ఇంపార్టెంట్ వచ్చేసరికి మనకి 30 ఐటమ్ ఉంటే మనకి చాలా మోస్ట్ ఇంపార్టెంట్ ఉన్నది। 30 ఐటమ్స్ ఉంటే మనం చిప్ లెవెల్ వర్క్ చేసుకోవచ్చు లెవెన్ మనం చేయలేము। దాని తర్వాత 13 ఐటమ్ ఉంటది అదే వచ్చేసరికి మనకి మీకు మీరు తీసుకోవడం తీసుకోకపోవడం మీకు పని జరిగితే అంటే ఎంత ఇంపార్టెంట్ ఉందో కానీ మీకు ఒకవేళ మీరు 43 ఐటమ్ మొత్తం తీసుకోవాలంటే మీకు పని ఈజీగా ఉంటది స్పీడ్ ఉంటది అండ్ క్వాలిటీ పర్ఫెక్ట్ ఉంటది। సో ఫ్రెండ్స్ ఇంకా దానిలో 4 ఐటమ్స్ 4 ఐటమ్ వచ్చేసరికి మనకి సాఫ్ట్వేర్ సంబంధించి ఉంటది। సో ఫ్రెండ్స్ ఈ రోజు వీడియోలో మనకి మెయిన్ ఇంపార్టెంట్ ఉంటది మనకి ఐటమ్ కి ఫోటో एंड पेर मीको वन बाय वन आइटम की मीको फोटो एंड दीनिकी एंटी पेर दानिकी एला यूज उंटदि दानि संबंधी ई वीडियोलो मनं मोत्तं पूर्तिगा तेलुसुकुंदां। सो फ्रेंड्स इंका एट्लाना मोबाइल रिपेयरिंग टूल्स एंड इस पेपर संबंधी एदो लेटेस्ट अपडेट कोसम मीरु मन चैनल नि सब्सक्राइब चेयंडि वीडियो की लाइक चेयंडि एंड मी फ्रेंड्स कूडा शेर चेयंडि। अयिते चूडंडि फ्रेंड्स मनकि नंबर 1 आइटम उंदि माइक्रोस्कोप मन की मेन इंपॉर्टेंट माइक्रोस्कोप। सो मन दर माइक्रोस्कोप ऑल मॉडल्स अवेलेबल कावाले चूँगी आ वीडियो यूट्यूब मन चैनल वीडियो दाने ऑल टाइप्स माइक्रोस्कोप की दी टाइप वस्तु मतलब डीटेल्स का वीडियो आ वीडियो चूड़ी दाने 20 इंच 25 मॉडल्स माइक्रोस्कोप अवेलेबल प्रति माइक्रोस्कोप की दाने ऐटम वस्तु क्वालिटी बेस्ट उठा दाने संबंधी आ वीडियो मतलब पूर्ति डीटेल्स माइक्रोस्कोप आ माइक्रोस्कोप पर्चेज फर्स्ट आइटम माइक्रोस्कोप एंड सेकंड आइटम वे मन की ब्लर 2 नंबर आइटम वे मन की ब्लर असेंबली उ दाने संबंधी मैं वीडियो चूँगी आ वीडियो दाने चीप लेवल वर्क मन की ब्लर एम अवसर उ दाने संबंधी आ वीडियो पूर्ति डीटेल्स ओके अंड नेक्स्ट 3 नंबर आइटम मन की सोल्डरिंग आयरन सोल्डरिंग आयरन मन चैनल 2-3 वीडियो चूँगी इधे हांग कांग वीडियो प्लस T12X T210 संबंधी वीडियो अंड इंका इंका T210 डी लेटेस्ट मॉडल दाने संबंधी मैं चैनल अभी वीडियो है। सो फ्रेंड्स नचते बजट पटे सोल्डरिंग आयरन पर्चे बेस्ट क्वालिटी चिप लेवल वर्क अंड दा तर वे मन की डीसी पावर सप्लाई संबंधी मैं चैनल रूम मतलब 2 वीडियो उ दुगम डीसी पावर सप्लाई अंड नागो मैकेनिक सेंसराड। सो फ्रेंड्स नचते बजट पटे अभी डीसी पावर सप्लाई चूँ वीडियो वीडियो चेक चूसी दाने मतलब चपेन क्वालिटी बेस्ट होती आ वीडियो मतलब डीटेल्स चूड़ी अंड डीसी पावर सप्लाई उठे अंड 5 नंबर आइटम मन की डीसी पावर सप्लाई हाइब्रिड केबल 5 नंबर आइटम्स हाइब्रिड केबल को मन की चला मेन इंपॉर्टेंट होती। सो मैं हाइब्रिड केबल एडी मैक्स प्लस चूँगी वीडियो हाइब्रिड केबल आ मोडल दाने तरह मन की आइटम 6 नंबर आइटम मन की पीपीडी पेस्ट पीपीडी पेस्ट 183 डिग्री 6 नंबर आइटम मन की पीपीडी पेस्ट 183 डिग्री कंपलसरी मन की आईसी रीबॉलिंग 7 नंबर आइटम मन की 138 डिग्री पीपीडी पेस्ट 138 डिग्री पीपीडी पेस्ट 7 नंबर आइटम तरह 8 नंबर आइटम मन की फ्लैश पेज संबंधी चूँ फ्रेंड्स आ वीडियो मैं चैनल आ वीडियो मेरे पूर्ति चूड़ी दाने फ्लैश पेज संबंधी अंत यह फ्लैश पेज ए टाइप वस्तु यह क्वालिटी वस्तु दाने संबंधी आ वीडियो पूर्ति फ्लैश पेज संबंधी उ नेक्स्ट 9 नंबर आइटम होंगी टीजर मेरे बेस्ट क्वालिटी टीजर आईसी वर्क बेस्ट क्वालिटी टीजर बैंड प्लस स्ट्रैड रेंडो टीजर सरपड़ा फ्रेंड्स तरह 10 नंबर आइटम मन की गुड विक वेर डिसोल्डरिंग वेर अभी गुड विक कंपनी चला बेस्ट ओके गुड विक कंपनी विक वेर डिसोल्डरिंग वेर तरह 11 नंबर आइटम मन की सीपीयू ब्लेड
అది చాలా ఇంపార్టెంట్ ఉంది. సిపి బుల్లెట్ అంటే ఐసీ లేపడానికి ఐసీ చేసుకోవడానికి సిపి బుల్లెట్ చాలా ఇంపార్టెంట్ ఉంది. సో అదే కూడా మన ఛానల్లో మొత్తం 20-30 మోడల్స్ సిపి బుల్లెట్స్ అవైలబుల్ ఉంది, చూడండి ఆ వీడియోలో. సో అదే కూడా మీరు సిపి బుల్లెట్ మీకు ఏ మోడల్ నచ్చితే ఆ మోడల్ మీరు చాయిస్ చేసేసి మీ బడ్జెట్ బట్టి మీరు పర్చేజ్ చేసుకోవచ్చు ఫ్రెండ్స్. నెక్స్ట్ 12 నెంబర్ ఐటమ్ ఉంది మనకి సిల్వర్ ట్యాప్, సిల్వర్ ఎడిసింగ్ ట్యాప్ వస్తుంది. మీరు సిల్వర్ కాపర్ ఏదైనా తీసుకోవచ్చు, ఎడిసింగ్ ట్యాప్ కూడా బెస్ట్ క్వాలిటీది తీసుకోండి. తర్వాత 13 నెంబర్ ఐటమ్ వచ్చేసరికి మనకి స్కీమాటిక్ చార్జర్, 6 పోర్ట్ చార్జర్ 8 పోర్ట్. మీకు ఏదైనా దానిలో మనకి ఎంత వోల్టేజ్ ఎంపీఏ మనకి చూపించాలి, మొబైల్ చార్జింగ్ ఎక్కడైతే లేదు, సిసి బోర్డ్ ప్రాబ్లం ఉంది, ఏ దానిలో ప్రాబ్లం ఉంది, దానిలో స్కీమాటిక్ చార్జర్ అలా తెలుస్తుంది. సో ఫ్రెండ్స్ 6 స్కీమాటిక్ చార్జర్స్ నుంచి చూడండి, అదే మన ఛానల్లో వీడియో ఉంది, దానిలో ఆల్ మోడల్స్ మన దగ్గర స్కీమాటిక్ చార్జర్ అవైలబుల్ ఉంది. వైర్ విదౌట్ వైర్లెస్ 30 పోర్ట్ 6 పోర్ట్ 8 పోర్ట్ మొత్తం మన దగ్గర అవైలబుల్ ఉన్నాయి చార్జర్స్. నెక్స్ట్ వచ్చేసరికి మనకి 14 నెంబర్ ఐటమ్ ఉంది మనకి స్టెన్సిల్, స్టెన్సిల్ సంబంధించి ఫ్రెండ్స్ మొన్న వీడియో మనం ఒక అప్లోడ్ చేసాం, దానిలో ఆల్ మోడల్స్ స్టెన్సిల్ ఫుల్ కిట్ ఉంది. 5 పీస్ సెట్ 10 పీస్ సెట్ 15 పీస్ సెట్ అండ్ 20 పీస్ సెట్ 25 పీస్ సెట్. మీకు ఏ మోడల్ తీసుకోవాలి, మీరు ఎట్లా వర్క్ తీసుకోవాలి, ఆల్ మోడల్స్ తీసుకోవాలి, అంటే మ్యాక్సిమం రన్నింగ్ మోడల్ మీరు 25 పీస్ సెట్ స్టెన్సిల్ తీసుకొచ్చి దానిలో మొత్తం మీకు రన్నింగ్ మోడల్ మ్యాక్సిమం కవర్ అయిపోతే, సో మీకు ఇటు ఇటు తిరగకుండా మొత్తం మీకు పని జరిగింది ఫ్రెండ్స్. ఓకే, నెక్స్ట్ వచ్చేసరికి మనకి 15 నెంబర్ ఐటమ్ కటర్ ఒకటి, మనకి బోర్డ్ పైన సీల్డ్ కట్ చేసుకోవడానికి కటర్ ఉంటే కూడా ఉంది, కటర్ బెస్ట్ క్వాలిటీ కటర్ మీరు ఒకటి పర్చేజ్ చేసుకోండి. తర్వాత 16 నెంబర్ ఐటమ్ వచ్చేసరికి మనకి సిపియు బ్రష్ ఉంది ఫ్రెండ్స్. మన దగ్గర 4-5 మోడల్స్ ఉంది సిపియు బ్రష్ లో, చూడండి మీరు ఫోటోలో చూస్తున్నారు సిపియు బ్రష్, మీరు ఏ మోడల్ బెస్ట్ క్వాలిటీ సిపియు బ్రష్ ఒకటి మీరు పర్చేజ్ చేసుకోవాలని వస్తుంది. దాని తర్వాత మీకు 17 నెంబర్ ఐటమ్ వచ్చేసరికి మీకు కేబిట్, అంటే సోల్డరింగ్ ఐరన్ మీరు పర్చేజ్ చేసేటప్పుడు మీకు సోల్డరింగ్ ఐరన్ తో పాటు ఇప్పుడు ఏ సోల్డరింగ్ ఐరన్ సరే మీకు ఒక బిట్ వస్తుంది దానిలో పాటు. ఓకే, సో ఫ్రెండ్స్ మీకు ఒకటో బిట్ ఎక్స్ట్రా తీసుకోవాలని చేస్తుంది. సో 17 నెంబర్ ఐటమ్ అంటే కేబిట్ చాలా మెయిన్ ఇంపార్టెంట్ ఉంది, కేబిట్ ఒకటి మీరు పర్చేజ్ చేసుకోండి. తర్వాత నెక్స్ట్ 18 నెంబర్ ఐటమ్ వచ్చేసరికి మనకి మదర్ బోర్డ్ స్టాండ్. ఓకే, మదర్ బోర్డ్ స్టాండ్ సంబంధించి ఒక మన ఛానల్లో చూడండి ఆ వీడియో ఉంది, దానిలో మొత్తం డీటెయిల్స్ గా ఏ మదర్ బోర్డ్ ఏ టైప్ వస్తుంది 1 బై 1 అక్కడ మీకు చూపించింది, డీటెయిల్స్ గా వివరంగా చెప్పండి. దానిలో మదర్ బోర్డ్ మీరు చూసి మంచి మోడల్ మీకు ఏది నచ్చితే ఆ మోడల్ మీరు పర్చేజ్ చేసుకోవచ్చు మన దగ్గర అవైలబుల్ అనమాట మదర్ బోర్డ్ కూడా. మల్టీమీటర్ 19 నెంబర్, తర్వాత 19 నెంబర్ ఉంది మనకి ఐటమ్ మల్టీమీటర్ లో చూడండి ఫ్రెండ్స్, సన్షైన్ లో మన దగ్గర 4-5 మోడల్స్ ఉంది, మెకానిక్ లో ఉంది, ఫ్లూక్ లో ఉంది, మొత్తం 150 ఇంచ్ 10 వేల లాగా మల్టీమీటర్ మన దగ్గర అవైలబుల్ ఉంది ఫ్రెండ్స్. ఓకే, మీకు ఏదైనా ఇచ్చితే ఎట్లా మీకు వర్క్ తీసుకోవాలి, ఏ క్వాలిటీ తీసుకోవాలి మీరు పర్చేజ్ చేసుకోవచ్చు మీ ఇష్టం ఫ్రెండ్స్. తర్వాత వచ్చేసరికి మనకి 20 నెంబర్ ఐటమ్ రోజింగ్ పేస్ట్. సో మనకి ఏదైనా షార్ట్ సర్క్యూట్ చేసుకోవడానికి మనకి తెలుసుకోవడానికి రోజింగ్ పేస్ట్ మనం అప్లై చేస్తాం, సో రోజింగ్ పేస్ట్ ఒకటి తీసుకోండి. తర్వాత 21 నెంబర్ ఐటమ్ వచ్చేసరికి మనకి 4 నెంబర్ బ్లేడ్ ఒకటి తీసుకోండి, 10 పీస్ తీసుకోండి 4 నెంబర్ బ్లేడ్. సో దాంతో మీకు ఏమైతే అంటే మనకి ఐసీ కింద మనకి స్క్రబ్ ఉంటాయి, గ్లో ఉంటే రిమూవ్ చేసుకోవడానికి చాలా ఈజీగా ఉంటుంది 4 నెంబర్ బ్లేడ్తో. ఓకే, దాని తర్వాత మనకి 22 నెంబర్ ఐటమ్ వచ్చేసరికి మనకి షార్ట్ కిల్లర్, షార్ట్ సర్క్యూట్ రిమూవ్ చేసుకోవడానికి షార్ట్ కిల్లర్ ఒకటి ఉంటుంది, షార్ట్ కిల్లర్ ఒకటి మీరు పర్చేజ్ చేసుకోవాలని వస్తుంది. 23 ఐటమ్ నెంబర్ వచ్చేసరికి సిల్వర్ ట్యాబ్, సిల్వర్ జంపర్ వార్, మైక్రో జంపర్ వార్ ఉంటుంది, దానిలో సిల్వర్ అండ్ కాపర్ ఉంటుంది. సో 23 నెంబర్ ఐటమ్ ఉంది మనకి సిల్వర్ మైక్రో జంపర్ వార్. ఓకే, అండ్ దాని తర్వాత 24 నెంబర్ ఐటమ్ ఉంది మనకి కాపర్ మైక్రో జంపర్ వార్ ఒకటి తీసుకోండి. ఓకే, దాని తర్వాత మనకి 25 నెంబర్ ఐటమ్ ఉంది మనకి ఈవీ లైట్ ఒకటి తీసుకోండి, ఈవీ లైట్. అండ్ 26 నెంబర్ ఐటమ్ ఉంది మనకి ఈవీ మాస్క్, ఈవీ పేస్ట్ ఒకటి మీరు పర్చేజ్ చేసుకోవాలని వస్తుంది, మీరు చిప్ లెవెల్ రిపేర్ చేస్తారో అనుకుంటా గానీ. అండ్ 27 నెంబర్ ఐటమ్ ఉంది మనకి పీపీడీ ఇస్పాన్ మనకి పీపీడీ అప్లై చేసుకోవడానికి యూజ్ అవుతుంది, పీపీడీ ఇస్పాన్ ఒకటి మీకు పర్చేజ్ చేసుకోవాలి. అండ్ అంత 28 నెంబర్ ఐటమ్ ఉంది మనకి లిక్విడ్ గ్లాస్ బాటిల్, గ్లాస్ కానీ ప్లాస్టిక్ దే కానీ మీరు ఏదో ఒకటి పర్చేజ్ చేసుకోవచ్చు. దానివల్ల మనకి ఏమైతే అంటే మన మదర్ బోర్డ్ ఏమి కలింగ్ చేసుకోవాలంటే దాని లిక్విడ్ ద్వారా మనం చాలా ఈజీతో మనం లిక్విడ్ అప్లై చేసి దానిలో మనం క్లీన్ చేసుకోవచ్చు. దాని తర్వాత 29 నెంబర్ ఐటమ్ ఉంది మనకి క్లాత్ ప్యాకెట్, మనకి ఏది బోర్డ్ కానీ ఏం క్లీన్ చేసుకోవడం, క్లాత్ ప్యాకెట్ కానీ టీసీ ప్యాకెట్ మీకు పర్చేజ్ చేసుకోవాలి వస్తుంది. దాని తర్వాత మీకు 30 నెంబర్ ఐటమ్ ఉంది ఒకటి రిపేర్ మ్యాట్ కంపల్, 30 నెంబర్ ఐటమ్ ఉంది మనకి రిపేర్ మ్యాట్, మ్యాట్ కూడా చాలా ఇంపార్టెంట్ ఉన్నది మనకి రిపేర్ చేసుకోవడానికి మ్యాట్ ఫ్రెండ్స్. ఓకే, ఇది 30 ఐటమ్స్ వచ్చేది కదా మనకి మీకు చాలా మోస్ట్ ఇంపార్టెంట్ ఐటమ్ ఉంటుంది. అండ్ దాని తర్వాత మీకు ఈ మీ ఇష్టం మీకు పర్చేజ్ చేసుకోవాలంటే ఇంకా 43 ఐటమ్ కూడా ఉన్నాయి, అది ఇంక ఇక్కడ మీకు పేరు చెప్పేస్తాం.
దాని తర్వాత 31 నెంబర్ ఐటమ్ ఉంది, మనకి థర్మల్ పేడ్ ఒకటే ఉంటుంది. మీరు ఐసీ వేసేటప్పుడు మీకు థర్మల్ పేడ్ వస్తుంది, ఆ పేడ్ వల్ల మీకు ఏదైనా ఐసీ బోర్డ్ కానీ హీట్ రావడం ఛాన్స్ తక్కువ ఉంటుంది ఐసీ వేసిన తర్వాత. దాని తర్వాత 32 నెంబర్ ఐటమ్ ఉంది, మీకు ఒకటే లైట్ ఎక్స్ట్రా తీసుకోవచ్చు, మనకి రిపేర్ చేసుకోవడానికి ఒక లైట్ ఉంటుంది, టేబుల్ లెంప్ లైట్ అట్లా మీరు ఎక్స్ట్రా తీసుకోవచ్చు. 33 ఐటమ్ నెంబర్ ఉంది మనకి అల్ట్రాసోనిక్ కలీనర్, సో మనకి ఏదైనా వాటర్ డ్యామేజ్ కానీ బోర్డు వస్తే అది మనకి క్లీన్ చేసుకోవడానికి, బోర్డు మొత్తం క్లీన్ చేసుకోవడానికి అల్ట్రాసోనిక్ క్లీనర్ వస్తుంది, అది మీరు పర్చేజ్ చేసుకోవచ్చు, దాంట్లో మీరు బోర్డు క్లీన్ చేసుకోవచ్చు మొత్తం. దాని తర్వాత 34 నెంబర్ ఐటమ్ ఉంది మనకి థర్మల్ కెమెరా. థర్మల్ కెమెరా మీకు ఏదైనా స్పీడ్ గా వర్క్ చేసుకోవాలంటే మీరు థర్మల్ కెమెరా కూడా పర్చేజ్ చేసుకోవచ్చు, ముందుగా థర్మల్ కెమెరా కూడా అవైలబుల్ ఉంది చూడండి ఫ్రెండ్స్ వీడియోలో ఉంది. అండ్ దాని తర్వాత వచ్చేటువంటి 35 నెంబర్ ఐటమ్ ఉంది మొబైల్ స్టోరేజ్ బాక్స్. సో ఫ్రెండ్స్ ఈ స్టోరేజ్ ఉంటే మీకు ఏదైనా మొబైల్ రిపేరింగ్ అయినా అవన్నీ మీకు స్టోరేజ్ మొబైల్ బాక్స్ దానిలో స్టోరేజ్ బాక్స్ ఉంటే దానిలో మీరు మొబైల్ స్టోరేజ్ చేసుకోవచ్చు. అంత ఇంపార్టెంట్ ఉంది కానీ మీకు పని ఉంటే ఐటమ్ ఉంటే కనుక మీకు పని ఈజీగా ఉంటుంది. దాని తర్వాత వచ్చేసరికి మనకి 36 నెంబర్ ఉంటే కూడా ఉండేది ఎలక్ట్రానిక్ టూల్, మొబైల్ ఓపెన్ చేసుకోవడానికి ఎలక్ట్రానిక్ టూల్ ఉంటుంది, ఆ టూల్ కూడా మీకు స్పీడ్ గా పని చేసుకోవాలంటే ఒక ఎలక్ట్రానిక్ టూల్ కూడా మీరు పర్చేజ్ చేసుకోవచ్చు. 37 నెంబర్ ఐటమ్ ఉంటే మనకి పోలీస్ పెన్, పోలీస్ పెన్ మనకి సీన్ కట్టర్ చేసుకోవడానికి కానీ ఐసీఎంఎంసీ కింద ఏమైనా పోలీస్ చేసుకోవాలంటే ఆ పోలీస్ పెన్ కూడా మీరు పర్చేజ్ చేసుకోవచ్చు. 38 నెంబర్ ఐటమ్ ఉంది మనకి గ్లాస్ ఇంజెక్షన్, సో దానిలో మనం ఫ్లోక్స్ పేస్ట్ అప్లై చేసేసి గ్లాస్ ఇంజెక్షన్ ద్వారా మనం ఈజీ టు ఫ్లోక్స్ పేస్ట్ అప్లై చేసుకోవచ్చు. ఐసీ మీద ఐసీ రిమూవ్ చేసేటప్పుడు ఐసీ వేసేటప్పుడు ఫ్లోక్స్ పేస్ట్ యూజ్ చేసుకోవచ్చు. దాని తర్వాత 39 నెంబర్ ఐటమ్ ఉంది మనకి మ్యాజిక్ ట్యాగ్, సో ఐసీ కింద మనకి చిన్న చిన్న డాట్ కానీ మనకి ఏదైనా ఐసీ తీసేటప్పుడు ట్రాక్ ఊడిపోతే ఒక చిన్న డాట్ కానీ దాంతో మనం మ్యాజిక్ టీ తీసేసి ఐసీ కింద మనం మ్యాజిక్ అది జంపర్ చేసుకోవచ్చు ఫ్రెండ్స్. దాని తర్వాత 40 నెంబర్ ఐటమ్ ఉంది మనకి మ్యాగ్నెటిక్ ప్లేట్, సో 2 ఇయర్లో మ్యాగ్నెటిక్ ప్లేట్ ఉంది మనకి, మీకు ఐసీ రిబర్నింగ్ చేసుకోవడానికి ఈజీగా ఉంటుంది ఆ మ్యాగ్నెటిక్ ప్లేట్ ఉంది కూలింగ్ ఫ్యాన్. సో 41 నెంబర్ ఐటమ్ ఉంది మనకి కూలింగ్ ఫ్యాన్, సో మీకు ఏదైనా మీరు ఐసీ కానీ యూ మాస్క్ ద్వారా మీరు ఏదైనా జంపర్ చేసేటప్పుడు మీకు కూలింగ్ ఫ్యాన్ ఒకటి పర్చేజ్ చేసుకోవాలంటే మీరు కూలింగ్ ఫ్యాన్ పర్చేజ్ చేసుకోవచ్చు. దాని తర్వాత 42 నెంబర్ ఐటమ్ ఉంది మనకి స్మోక్ రిమూవర్, స్మోక్ రిమూవర్ ఏదైనా మీకు మళ్ళీ ఫ్లెక్స్ ఫెస్ట్ వల్ల మీరు యూజ్ చేసేప్పుడు స్మోక్ ఉంటుంది, ఆ రిమూవర్ చేసుకోవడానికి ఒక స్మోక్ రిమూవర్ కావాలని మీరు పర్చేజ్ చేసుకోవచ్చు. దాని తర్వాత 43 నెంబర్ ఐటమ్ వచ్చేసరికి మనకి రోజింగ్ ఫ్యాన్, రోజిన్ పెన్ కూడా మీకు రోజిన్ షార్ట్ సర్క్యూట్ ఉంటే మీకు రోజిన్ అప్లై చేసుకోవడానికి రోజిన్ పెన్ కూడా ఒకటి మీరు పర్చేజ్ చేసుకోవచ్చు. అండ్ ఇంకా ఒకటి మనకి 44 నెంబర్ ఐటమ్ వచ్చేసరికి ఒకటి పీసీ ఐసీ ఫిక్సర్, సో ఐసీ మనకి ఏదైనా ఐసీ మనం క్లీన్ చేసేటప్పుడు మీరు దానిలో ఐసీ ఫిక్సర్ లో నీట్ అండ్ స్పీడ్ మనకి ఐసీ క్లీన్ అవుతుంది నీట్ గా చేసుకోవచ్చు ఫ్రెండ్స్. ఓకే ఇది వచ్చేసరికి మనకి 44 ఐటమ్ వచ్చేసరికి మనకి హార్డ్వేర్ టూల్స్, ఇప్పుడు మనకి సాఫ్ట్వేర్ టూల్ వచ్చేసరికి మనకి దానిలో ఫ్రెండ్స్ ఒకటి బోర్నియో ఉంటుంది, అదే కూడా బోర్నియో కూడా మనకి మొబైల్ అంటే ఈ చిప్లో చేసుకోవడానికి మనకి చాలా ఈజీ అయితే ఫనే బోర్నియో వల్ల, సో బోర్నియో ఒకటి మీకు పర్చేజ్ చేసుకోవాలని వస్తుంది. అంటే అదే హార్డ్ సాఫ్ట్వేర్ కాకుండా మనకి ఆన్లైన్ ఉంటుంది మొత్తం బోర్నియో. ఓకే అండ్ 2 నెంబర్ ఐటమ్ ఏంటంటే మనకి అన్లాక్ టూల్ ఒకటి మీరు పర్చేజ్ చేసుకోండి. దాని తర్వాత ఒకటి 3 నెంబర్ ఐటమ్ ఉంది యూఫై బాక్స్, అండ్ ఒకటే వచ్చేది మనకి డాంగల్ ఉంటుంది ఈఎంటీ అండ్ ఈఎంటీ ప్రో, ఈ మెయిన్ ఇంపార్టెంట్ ఉంటుంది ఫ్రెండ్స్. సో ఇది ఫ్రెండ్స్ ఆల్ ఐటమ్స్ మన దగ్గర బెస్ట్ క్వాలిటీ అండ్ ఆప్షన్ జెన్యున్ ప్రోడక్ట్ మొబైల్ రిపేరింగ్ టూల్స్, చిప్ లెవెల్ రిపేరింగ్ వర్క్ చేసుకోవడానికి టూల్స్ ఆల్ ఐటమ్స్ మన దగ్గర అండ్ ఆప్షన్ ఒరిజినల్ జెన్యున్ ప్రోడక్ట్ అవైలబుల్ ఉంది విత్ బెస్ట్ ప్రైస్. మీకు ఏదైనా కావాలంటే చూడండి ఆ డిస్ప్లే పైన కూడా నెంబర్ ఉంది, అండ్ కింద డిస్క్రిప్షన్ లో కూడా నెంబర్ ఇచ్చాం, ఆ నెంబర్ కి మీరు కాంటాక్ట్ చేసేసి బెస్ట్ ప్రైస్ అండ్ ఆప్షన్ ఒరిజినల్ టూల్స్ మన దగ్గర మీరు పర్చేజ్ చేసుకోవచ్చు ఫ్రెండ్స్. ఓకే అండ్ ఫ్రెండ్స్ ఇంకా నెక్స్ట్ వీడియోలో మేము తెలుసుకుందాం అంటే మీకు ఏ ఐటమ్స్ అంటే మీకు మైక్రోస్కోప్ ఉంటాయి, ఏ మైక్రోస్కోప్ తీసుకుంటే బెస్ట్ ఉంటుంది సోడర్ ఐరన్ బలర్ ఎస్ఎండి కానీ మీరు గుడ్ వీక్ సిల్వర్ జంపర్ పేపర్ జంపర్ ఏదో తీసుకుంటే ఏదో క్వాలిటీ బాగానే ఉంటుంది దానికి సంబంధించి మేము నెక్స్ట్ వీడియోలో తెలుసుకుందాం. సో ఫ్రెండ్స్ ఖచ్చితంగా అట్లాంటి మొబైల్ రిపేరింగ్ టూల్స్ అండ్ స్పేర్ పార్ట్స్ సంబంధించి ఏదైనా లేటెస్ట్ అప్డేట్ కోసం మీరు మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, వీడియోకి లైక్ చేయండి అండ్ మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. అయితే ఫ్రెండ్స్ ఇంకా మేము కలుసుకుందాం నెక్స్ట్ వీడియోలో విత్ లేటెస్ట్ అప్డేట్ తో పాటు. అందులో జై హింద్, వందే మాతరం, థ్యాంక్స్.